ជំរាបជូនអំពីជីវប្រវត្តិផ្ទាល់ខ្លួនរបស់លោកដោយសង្ខេបបន្តិចចា៎បាទអរគុណកញ្ញាប៉ុនសុផុនខ្ញុំកើតនៅឆ្នាំ1991គឺខ្ញុំមានអាយុប្រហែលជា11ខែបានន័យថាមកដល់មកឆ្នាំនេះមុនខ្មែរក្រហមកាន់កាប់ប្រទេសកម្ពុជា ຈັ່ງຂ້ອຍຄືຊິຕິຮູ້ຫນ່ວຍໄດ້ឆ្លອງກັດລະບົບປົນປົດក្រោយສົງຄາມຂ້ອຍບານຕະຫຼອບຫມົກລະຈະລີຄົມເພິ່ງເພິ່ງປູຂ້ອຍກາດໃນຄົມເພິ່ງໃຫ້ພະຍາຄົມມີໃນທີ່ດີສັບຈັ່ງເບິ່ງຕະຫຼອບຫມົກເພິ່ງໃຫ້ຂ້ອຍຖືກບັດບ່ອງປົກປ້ອມແຕງຍິດບັດຈະຊາວໃນຂ້ອງກົມກູສາ ហើយពេលដែលខ្ញុំចូលមកនោះគឺជាខ្ញុំអាចនិយាយថាជាក្មេងមួយរូបដែលមានសំណាងល្អបំផុតព្រោះខ្ញុំចូលមកអាយុ5ឆ្នាំល្មមសម្រាប់ចូលរៀនថ្នាក់ទី1ហើយសុមិច្ឆាថាពេលសម័យនោះភាគច្រើនប្រជាជនយើងទាំងអស់ហ្នឹងក្រីក្រទាំងអស់គ្នាហើយនៅទីក្រុងភ្នំពេញនោះពិបាកណាស់ទឹកក៏អត់មានភ្លើងក៏អត់មានហើយសាលាខ្ញុំគឺបឋមសិក្សាខេមរៈបុត្រ គឺនៅជិតផ្សារបេតចិនឬក៏រដ្ឋថ្ងៃអាគារដកាសសល់ហ្នឹងចូលរៀនដំបូងអត់មានកៅអីអត់មានតុកអង្គុយទេគឺយើងអង្គុយផ្ទាល់ឥតតែម្ដងហើយខ្ញុំបាទចាំបានថាប្រហែលជា5-6ខែទើបមានតុកហើយនឹងកៅអីឈើសម្រាប់ឲ្យរៀនហើយខ្ញុំរៀនចប់ខេមរៈបុត្រខ្ញុំប្រឡងទៅសាលាបឹងតាវ៉ៃអនុវិទ្យាល័យតែដោយសារផ្ទះខ្ញុំនៅជិតមានឯករាជ្យចឹងអំខ្ញុំជាមួយម្ដាយខ្ញុំបានជួយជ្រោមជ្រែងដូរមកអនុវិទ្យាល័យចតុមុខ
còi máu từ xì lai Brazil vắt bị đang bị hại thì tham xì lai đồn bính cả nước chung liên thân ạ bị xe xô xa hay còi máu chung ban prolong job mà học xì lai tháp bát địa cam đang cố rụng đi xe này còi xì lai phụ mình chất sản phẩm liên đi đúng phần trăm vận tải sau mấy lúc chung liên vận đá thứ cả vận đá để ai thôi chung score ra ra cha bục cài nâng sơ chú bong bục cài để thua chung ai chọp à hà rụp bộ co xâm rạp thân án nụ bận đất nơi Scott Shalai bật chạy bây giờ đại diện Scott Shalai lập bấy mua mùi nơi không bật tế thay bằng tay mẹ Scott Shalai thay đế là hà thà AIT nơi trong liên khan này cực rộng tì cọng nơi tì nụ bì chạm chọp à nụ bận đất nơi chạm bì bọn bì chẳng trong ban trò lọc mò bật tế Campuchia với nhà trong có một to ca nghe ở UN Habitat chỉ ông ca Campuchia và ông ca tham chỉ chuyện môi sự nghiệp kịch ca đi cọng này để trong trò lọc thư bị nhà xã chất nơi cho năm cao sập phẩm bấy một phòng bộ nội cao sập phẩm bấy hơi còi máu trong khai chỉ bật thiên ông ca này nơi cho năm bị bọn phẩm bẩn muốn trong chạp đầu mà chỉ bật cam bà จ้าอันนี้เออคุณช่างดังอังปีดำนาดำตรงในการจับประดามอาชีพกรรมวิ่งตาลูกจับประดามโดยระเบียบนะให้นั่งโดยสารเอาไว้ได้โดยสารแต่ยื่นก็มันมีทุนทีนเอชนาดำใบถือกาประกอบระบบอาชีพกรรมจับประดามล้างยื่นเถิดแต่ถือกาประกอบเพลียมได้ให้ถ้าตาลูกบ้านในกลุ่มนั้นอาชีพกรรมนั้นปีเป็นหน้าให้นั่งปีเนี่ยนามาได้เติบอันดาลไอ้ลูกนั้นมีนจัดดำใบช่างบังการอาชีพกรรมได้คนไอ้จ้าตามปัจจัยขยมเหมือนเมนจีเนี่ย miền cùng đất Rosie được chia ra cái này thì bùa bốc khoai mà đại cồn chở chân hay mệt tên bị đau máu nhưng không liên sốt nó cứ làm bị ro càng nhiều lo lo thừa thì có vận tải đời xa cả khi ông từ hiện là nụ đất nó miền xa xa cha khi ông muối để cọt tay để lấy bị từ đây rồi bỏ sẽ tự bị tu đó là bay chua mà nè cứ lục mai khơi từ đó rồi nó còn ban mình chạy tha nên không bật tê cây cro nên bật tê cầm bụng ạ vì bọn nắng trời ban kệ bỏ bóng cháu này bộ lạc cảm miền này tha một nước chả ăn ở sân biên ca nghĩ là ở thư chẳng hai chúng chạp bị chân nằm vì bọn mùi máu chúng chạy thật kết thả thằng ngày nào mỗi chúng nâng thua chịu cảm ấy mùi chỉ bị xe nằm bây bỏ ca nghĩ ở bây giờ bộ lạc thư tích bì nơi chân nằm bị bọn buồn bị bọn pram nâng bị bọn buồn đã bảo xem chăm bị bọn buồn nơi Cambodia Council Development กรมประชาอภิวัตกัมพูชีว่าในที่นู้นเกิดเชิงศาสตราจารย์ญี่ปุ่นมาเนี่ยลูกฮันดานั่งกอดปากกาเอ๋กอดที่สหกรณ์มวยลูกใบกอดเอาตำไลท่าประเทศกัมพูชีนะมาอาศัยกิจวิจิมร้านคือตั้งแต่มันโลกวิสัยสหกรณ์หนึ่ง
ពួកគាត់ជឿថាមានតសហគ្រិនទីដែលធ្វើឲ្យសេដ្ឋកិច្ចប្រទេសជាតិមួយរីកចម្រើនព្រោះសហគ្រិនទីមួយស្រូបការងារទីពីរបងពុនជុំរត់យើងមិនបារម្ភថានិស្សិតចេញមកអត់ការងារធ្វើទេបើសិនជាប្រជាពលរដ្ឋយើងមានផ្នត់ក្នុងសហគ្រិននោះអញ្ចឹងហើយបានខ្ញុំចេះតែដកកំណត់នឹងអញ្ចឹងបានធ្វើការបដាសំលួយបដាអញ្ចឹងទៅអញ្ចឹងហើយបានថ្ងៃមួយខ្ញុំជាមួយនឹងមិត្តភក្តិដែលមានលុយតិចតួចហ្នឹងនាំគ្នាបង្កើតជាមុខរបរផ្ន
ประชมให้นึงพัลลุมบาดได้ลูกจับประดามนึงอาชีพกรรมทำมันทำไมชีพิเศษเป็นได้ยื่นจับประดามเมาได้ยื่นตอนมีบาดปีศาจเตียนตาลูกบานประชมในปัญหาเอาไว้คละให้ลูกรักษาวิได้ระเบียบหน้าได้จ้าบาดมีปิดประกอบให้เมนเทนสำนักมายังนั่งเชียร์การประชมมวยโดยซาเมนเทนในขนมการทัวร์ไอกระดอยชีพิเศษการทัวร์ชีพกรรมนู้เรื่องปีได้สำคัญยึงถามใบกับบ้านปีกับบ้านนั้นตีมวยเรื่องลุยตีปีเรื่องบัดปีสองตีใบเรื่องจำไหนดังจากตรงชีวกรรมนั่งก็ปัญไตได้สาคณีชมนั่งพิจารณาสถาบันตะเวียนในศพแข็งให้นั่งมวยเทียบยึงกรอบธุรกิจการสำคัญสำคัญมาจากนู่นยึงมีโอกาสจึงตื่นปฏิกรายชาญจึงยึงทรวงปูปเตะในสันทากีหรือก็อะไรสนะในศพกีลุ่มดับตู้ลุ่มดับทมจังเตยยืนเวียนพนักกุมนัดเวียนเชียไอเดียหรือก็กุมนัดชีวกรรมมวยจุ่มล้วนได้ทั่วยืนทั่วกิจการนั้นมันสื่อลงมากับประชมเป็นนู่นเวียนในตัวใจให้โอกาสได้สาเป็นนู่นเวียนอัดเวียนสันทากีหล่อนั้นเวียนในสมัยนู้นนะให้บริษัทยืนยงจับประเดิมสมัยนี้มันนั่งเวียนโอกาสประหลาดใจฉลาดผู้ไปเวียนเวียนขอกนี้นะขอกเวียนปลายปลัวจานเวียนมันโดยปีดอกชามุนดีมาจ้าคุณก็จังชิมิบสู้แต่การลงเดินสมัยเทิดโดยคณีธาในขนมนิมจีสหกรณ์มวยรูปให้ลูกบ้านฉลองกัดเนื้อบัดปีศาจฉลานแบบหนึ่งลูกโยธาตาเมียนจุ่มเนื้อเอาไว้ได้ทั่วไอ้ลูกเมียนลัตพัลกูจะตีมูตนาเพียบโดยที่นี้ขนมเมียนปีเมียนเรื่องปีตีมวยลูกใจขนมขังปกขนมกอดใจในอวดแผลกเกย์ธาขนมเมียนปกายไอ้การนุ่งชมเห็นอดประกายได้ในตีมวยตีปีโดยกี่โดยไอ้ที่วันนั้นไปชมตื่นนะหรือกี่เพียร์ท่าเยี่ยกอดอ้วนท่าชมเห็นประกายยังยังคอมเรียนอดประกายโดยกอดท่าคลายขมักยังเติ้ลตั้งมีน้องเมาเพื่อเชิญชมเพื่อเชิญยมเห็นมาหลีมวยระหดตีปีมาได้ชมกอดใจในหลุมลึกผูกกอดเมาปีครองรู้ซามวยทุ่เทียปีมุนสมัยสังเกตุนู้กอดใจในหลุมลึกกอดท่าเมียนใต้จมในปีเชียตีได้อายอ่อยกูนมีนานากรุดล้อบ้านนะปลุกตรอบสมบัติไอเวียไอโรลีตือขนมปลุกเพลิงสังเกียมอย่างนั้นจึงก็ทำมาได้คือมีในโกลดี้มีในโกลคอมเรียนบันนำแต่งปีนี้ได้ทั่วช่วงขัดคอมละโฮดให้เตะโตหนึ่งจำนวนไอคลาได้ทั่วช่วงมีนหลัดพอทั้งไงนี้คือช่วงเอาจำไรหรือการศึกษาจึงช่วงคอมเรียนตัวใบสมัยช่วงจอมบุจอบหารูปกรณ์อนุบันดนั่งชมกีเรียบประคายอ่อยมาคายกบัวหน่อยหาซับในชนามปีปอนให้ในสมัยนู้ดใดในขนมปิ้งทำไมมาโลแต่ปีปอนดอลลาร์ทีให้แล้วใดมาโลปีเลี้ยนมีในแผงขายยมสมัยนู้สมาร์มวยเลี้ยนดอลลาร์ในสมัยนี้นะชมบอบบองประคายนั่งเจ้าดำใบตื่นสมใบแต่เป็นนู้มาได้ชมจีนเนี่ยได้เลือกติดจัดชมเลี้ยนก็กดคอร์ชมได้ผู้กฐาเรียนดอลลาร์ที่โกนแผงขายของปันดังไงโกนไอ้ทื่อมันสังคมท่าเห็นชาวหนุ่มดึกเมาวิ่งบานแหวกหายบานดังทีตัดชมท่าขย่มเรื่องสำคัญชมแหลกดังชมท่ายืนหนุ่มบ่ารอบชนะไม้ยังชมหนึ่งหนุ่มบ่าปีชนะเดียดให้ชมเพื่อเจ้าหนุ่มเธอแซเลนิงจันมาในเรียนในครัวไหนดูจีกงชูเร่ชมมันได้ใจลุยมาเรียนทีพี่สาวองเลี้ยนก็มาเรียนในเกี่ยวกับกลุ่มพูนได้นะเรียนละมงมมปัญญาชมสายเกี่ยวกับในเจ้าหน่อยอันวอนยังชมเอาจำไรติดเหลือการเรียนสดชมเอาจำไรติดเหลือการต่อสู้อัดมุดชมเอาจำไรติดเหลือการมีนสังคมชีวิตมีนสังคมนะชมโมซาคีหรือกินเยธาชีวิตมีชาเจ้าชีวิตชมอัดชาเจ้ากาตีผัวยืมมันดังในชีวิตเก่ากาตีอัดยืมมันดังยังในขนมชีวิตมวยนี้มันอาจจะชาเจ้าดีชมเตอร์แต่ไกลชนัยคิดในตัวใบชมกาในขนมสมัยสังเครียมสมัยหลวงบ่าเวทนีฉันชมเมียนสังคมตัวจีขนมกะละที่สะนากระได้ชมเมียนสังคมจีนเอง
មួយវិញទៅលោកដិនសមេធិរតាអ្វីទៅជាបទពិសោធន៍ជីវិតដែលលោកចង់ចែករំលែកទៅកាន់បងប្អូនដែលគាត់ចង់មានបំណងខ្លះជាសហគ្រិនគាត់បានផ្សាយថាអ្នកដែលចង់ខ្លះជាសហគ្រិនទី1រៀនឲ្យបានច្រើនសិនណាប៉ុន្មានមានន័យថាដល់ថ្នាក់បណ្ឌិតអីទេគាត់ណារៀនឲ្យបានច្រើនសិនទី2ដើរឲ្យបានច្រើនសិនទី3ធ្វើការឲ្យបានច្រើនសិនណាបីអីដែលរៀនឲ្យច្រើនដើរឲ្យច្រើនធ្វើការឲ្យច្រើននោះណាបីមានបទពិសោធន៍ មានចំណេះដឹងទូលំទូលាយមានបញ្ញាឆ្លៀវហើយមានសម្ព័ន្ធមិត្តច្រើនចំណុចមួយទៀតសំលុយផងណាយើងមានសម្ព័ន្ធមិត្តហើយមានបញ្ញាមានគំនិតមានចំណេះដឹងទូលំទូលាយមានបទពិសោធន៍ហើយយើងសំលុយបានសំលុំតិចតួចអញ្ចឹងគាត់ចាប់ដើមអាជីវកម្មទៅកម្រនឹងបរាជ័យណាស់អញ្ចឹងបានយើងមើលសហគ្រិនក្មេងវ័យក្មេងយើងច្រើនឡើងសងយើងឡើងហ្នឹងគាត់ធ្វើបានជោគជ័យច្រើន ดูจีบราวน์กาแฟดูจีกรมหุ่นจ้าวนะยังใบเลือกเลยนะไอ้สักเรื่องยังขมิ้นขมิ้นจังยังลุยมือปวดกอดปวดเนี่ยแตงโมเนี่ยกอดแมนสกสกกอดเธอกิการจุกจีดีแต่สู้กอดได้กอดเมียนกาต่อสู้กอดเมียนกาสวายยุลกอดเมียนกาเรียนโซดกอดเมียนบอดปีเศร้าเด็กน้องกาเงี้ยถูกใบบุกโกลคลาเคยบุกกอดขมิ้นขมิ้นอายุกอดขมิ้นเหมือนได้กอดเธอกาจ้าวนะเด็กช่วงยังเธอกาไปเหยียแพรมดอกชนะไม่นั่งมุ่นหนังจังถือ อาชีพการมันเนาะวันไหนสามบุกยืนขมิ้นกี่สมานยืนนั่งออกใส่บทเป็นเสาเลยประมาณที่ฉันช่องเชียนอุตสาห์ปนังให้สมัยเมียนกาต่อสู้อัดมุดให้สมัยเมียนกาเตรียมครัวนั่งจีวัตรแต่เตรียมการลุยมันชุบสมนุจังกระดาษบักยมจังดังท่าตาตุ่มหลบในเนี่ยได้กอดจุกจีแต่ลูกตาอินแต่สังเกตเคยทานเนี่ยได้จุกจีนั่งกอดมีนตุ่มหลบแบบนาคลาได้การสังเกตบอกยมที่ มันนึกจุกจีนึกน้องสหกรณ์ก็ได้นึกน้องใส่ก็ได้มันนึกอ๋อน้องเพื่อเชิญตึกบุกก้อนหินยมเกิดอะไรแต่พลีซันพัฒนาลิตี้ตึกบุกหินยมรีรีให้เอาไว้มันก้อนหินยมเกิดมันนึกนั่งมันนึกมีนสังคมมันนึกมีนโสดเทคนิยมอันนั้นชมสังเกตมือให้ตีปีเทียดมันนึกได้จุกจีนั่งเพื่อเชิญก็อัตมเนี่ยก็อัตมเนี่ยมันนึกได้มีนสกรรมอภิปรุ่งระเวกช่องยิ่งท่าทั้งไงนะก็ก้อนมีนใส่เธอได้ก็อัตมเนี่ย บนเตียนนี่สมัยนึกเตียใบบุญไงยังกลมรอเคยนะกอดอัดตุกเชียกเชียปีเปลี่ยเจ้ามาจ้าสมอกุลลกดันสมัยเทระดับบ้านใจจะรุมแรกในชีวประวัติตอนคลุนก็ได้ชีวประวัติในกาบังการอาชีพกรรมระบาดลูกได้ถวายลูกมีนลัตพัลมกตุลเทนีสมอกุลจ้าอกุลมา